슨지야, 저기 누나도 같이 할 건데 슨지가 꽃을 예쁘게 뿌리면서 멋있게 들어가는 거야. 공자님처럼 저 갈 수 있지? 네. 안녕하세요. 공주님. 안녕하세요. 너무 예쁘다. 정신이 없어서 아빠 미리 들어왔어야 되는데. 아니야, 아니야. 너무 예쁘다. 공주님 같지? 누나 어때? 누나 예쁘다. 나 공주 같다. 누나랑 같이. 누나? 누나, 누나? 누나 이름이 뭐예요? 다연이 누나? 몇 살이야? 몇 살? 여섯 살? 난 겨울날 있으면 여섯 살 되면. 난 겨울날 있으면 여섯 살 되면. 고축어도 다섯 살이라는 얘기는 안 해요. 잘하고 오는지 보고 있을게. 네. 에메랄드빛 바다와 따뜻한 햇살 만큼 반짝일 삼촌과 공주님의 결혼식. 화동 승제는 잘 해낼 수 있을까요? 누나, 우리 그림자에서는 내가 더 큰데? 응? 내 그림. 내 그림. 내 그림. 안녕하십니까? 안녕하십니까? 지금부터 신랑 고중봉과 신부 김요하나 양의 결혼식을 시작하겠습니다. 이제 신랑 입장 입겠습니다. 큰 박수에 맞으시기 바랍니다. 신랑 입장. 신랑 입장. 다음은 오늘의 주인공은 아름다운 신부의 입장이 있겠습니다. 어떤 꽃보다 아름다운 8월의 신부가 입장할 때 예정 문수로 꼭 담긴 박수 부탁드립니다. 이제 출동할 때 됐어요. 오, 잘하네. 오, 진지하게. 자기가 맡은 임무를 착실하게 수행을 하네요. 잘 뿌렸어, 잘 뿌렸어. 오, 진지해. 그러게. 진짜 승재 덕분에 꽃길만 걸으시겠네요. 이상하게 그날만 기억이 안 나. 저도 그래요. 신기하죠? 정말 필요 이상으로 긴장을 했던 것 같아요. 기대하지 말고. 잘 살자. 그런 거? 그런 거 안쪽에서 쓸모없는 게 현실이 딱 닥치면 그게 살아봐야 돼요, 그러니까. 참고 살아야 되는 것 같은데 그게 잘 안 되는 거죠, 살다 보면. 나도 많이 참고 있어요. 나도 많이 참고 있어요. 본인이 안 참다. 저도 진짜 많이 참는 것 같아요. 진짜 진짜로. 아들 둘 키우고 있습니다. 우리 어떤 약속을 할까? 우리 어떤 약속했지? 애를 셋을 낳겠다. 이 약속을 했었어요. 못 지킬 것 같네요. 약속을 못 지킨다고 이렇게 얘기하시면 어떡합니까? 미안합니다. 셋을 낳겠다고 하셨으니까 뭐 찬찬히 생각해 봅시다, 우리. 찬찬히 하다가 오십 돼요. 오십에 나면 어때요? 누나 할 수 있어요. 반지 연달하셨습니다. 안 껴주려고. 아, 반지를. 어떻게 전달만 하면 되는데. 저 난판이 껴줘야 되는데. 그럼 다음은 더 존재 권의 축가가 있겠습니다. 그럼 다음은 더 존재 권의 축가가 있겠습니다. 오늘 진짜 열일하네. 아니, 나는 엄마 새로운 노래 불러준대. 갑자기. 아이고, 간 안 돼. 아, 아. 안 돼. 아, 아. 자, 한참 보고. 시작. 그대는. 시작. 오케이. 아, 이제 너무 불안할 것 같아요. 다 긴장했어. 다 긴장했어. 반지 연달. 왜 물어봐. 다 긴장했어. 아이고, 내가 막 안도가 되네. 아이고, 내가 막 안도가 되네. 감사로요. 끝에도. 알 수 있어요. 얼마나 나를 사랑하는지. 그대는. 가서 외국노랑은 또 고생했겠다. 잘했어요. 결혼 축하해요. 멘트까지. 행복하세요. 어머나. 축하드려요. 축하드려요. 누나 왜? 누나 몇 살이야? 3살. 누나를? 3살. 근데 얘기를 많이 해. 너무 똑똑하다. 너무 똑똑하다. 아 너무 똑똑하다. 자꾸 누구 닮았냐고. 아가씨가 보기에 누구 닮았어요? 그 정도는 아니었다니까. 얌전했어요? 얘보다 얌전했어. 습니다. 습지 아니에요? 비슷하구나. 아 공준이. 공준이 하자. 난 공준이 옆에 하고 있어. 공준이 옆에 하고 있어? 아니야. 공준이. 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 아니. 내가 안고 싶어요. 공준이 옆에. 아이고 또 양보를 해 주시네. 아유 송지야 오늘은 안 돼. 너 뭐야 나와. 공준이 승자랑 결혼해 주세요. 공준이 승자랑 결혼해 주세요. 공준이 승자랑 결혼해 주세요. 야 몇 시간 전에 결혼한 분께. 저의 용기죠? 응. 공준이 오늘 결혼했는데. 공준이. 공준아. 공준이. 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 이따가 밥 먹고 올게요. 만나요. 너무 예뻐서 그랬어요. 잠시만요. 한 명씩 이렇게 꽃을 드리면 돼요. 오, 이런 이벤트가 있어요, 또? 승주야. 그 받았던 꽃을 다 다시 신부에게 하나씩 주는 거예요. 제가 영화에서 많이 봤던 건데 신부가 정말 감동받더라고요. 음? 싸인을 주고받는데요? 울잖아, 그거 봐. 아, 이게 의미가 있구나. 네. 한 분 한 분 눈 마주치면서 감사 인사 서로 주고받기가 쉽지가 않잖아요. 근데 저 시간에 그런 마음을 나누는 거죠. 네. 언니, 고맙습니다. 언니, 고맙습니다. 고맙습니다. 한 번 더 해. 한 번 더 해. 어두운 일 대답을 얻어. 미안하고 있어. 이제 아빠 어디 갔지? 아빠 없어. 아빠 어디 갔어? 엄마 따라와 봐요. 아빠 있는 데도 데리고 갈게요. 너 아빠 어딘지 알아? 엄마 깜짝 놀랄게. 어디 데리고 가는 거야, 엄마? 엄마 바닥 이거 하나 보러. 이거 하나 보러? 못 시켰구나, 진짜. 난 그냥 갈 거야. 엄마 어디 가요? 너 혼자서 애기 다가간다, 여기. 어둬라. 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 아, 여기서 뭐가 펼쳐지는구나. 아, 저 있다. 아, 박쥐. 야. 여기 가봐. 고마워. 고마워. 엄마, 고마워. 엄마, 고마워. 엄마, 고마워. 엄마, 고마워. 엄마, 고마워. 그래서 꽃 하나 얻은 거야? 저기서 하자. 못 얻어가지고. 고마워. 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 이 양이마 나랑 조선하자. 이 양이마 나랑 조선하자. 아, 그래도 좋아하시는구나. 진짜? 엄마, 아빠랑 결혼 안 했으면 순조랑 결혼할 거야. 뭐죠? 저기서 빌려왔어? 빌렸어. 고마워. 그냥 우리 다 같이 결혼하자요. 우리 다 같이 결혼하자요. 다 같이 결혼하자요. 다 같이 결혼해, 그럼. 다 같이 결혼해, 우리. 네, 사랑해. 다 같이 결혼해. 어머니는 다시 아버님이랑 결혼하실 거고요? 글쎄요. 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 제가 결혼할 거야? 결혼을 하면 할게. 결혼은 진짜. 결혼 자체를. 아, 결혼 자체를. 결혼은 너야. 말을 항상 이렇게 무뚝뚝하고 멋대가리 하나도 없이 말을 한다 이거야. 진짜 빈 영상 하나가 멋대가리다 그러잖아. 생겨 먹으면 어떻게 해, 근데. 멋있게 할 수 있잖아요. 똑같은 거 같아. 근데 결혼 생각이 없었는데 승재 엄마를 만나서 결혼을 꿈꾸고 결혼을 하게 됐죠. 됐으면 됐니? 아, 됐니를 뺏어야 돼. 이해가 좀 나아. 다시 결혼해도. 승재 엄마랑 할 거 같아. 결혼을 한다면. 결혼할 거예요. 앞으로는 거 마세스가 돼 올게요. 감사합니다.